ఆది శంకరాచార్య విరచితం వివేక చూడామణిలో 37 నుండి 41వ శ్లోకం వరకు. స్వామిన్ నమస్తే నతలోకబంధో కారుణ్య సింధో పతితం భవాబ్ధౌ మాముద్ధరాత్మీయ కటాక్ష దృష్ట్యా రుజ్వ్యాతి కారుణ్య సుధాభివృష్ట్యా దుర్వార సంసార దవాగ్నితప్తం దోధూయమానం దురదృష్టవాతైః భీతం ప్రపన్నం పరిపాహి మృత్యోః శరణ్యమన్యం యదహం న జానే. శాంతా మహాంతో నివసంతి సంతో వసంతవల్లోకహితం చరంతః తీర్ణాః స్వయం భీమభవార్ణవం జనా న హేతునాన్యానపి తారయంతః. అయం స్వభావః స్వత ఏవ యత్పరశ్రమాపనోదప్రవణం మహాత్మనా సుధాంశురేషः స్వయమర్కకర్కశప్రభాభితప్తామవసతి క్షితిం కిల. బ్రహ్మానందరసానుభూతికలితైః పూతైः సుశీతైర్యుతైः యుష్మద్వాక్కలశోజ్झितैः श्रुतिसुखैर्वाक्यामृतैः सेचय సంతప్తం భవతాపదావదహనజ్వాలాభిరేనం ప్రభో ధన్యాస్తే భవదీక్షణక్షణగతే పాత్రీకృతాః స్వీకృతాః.